างเกงในข่อยซื้อให้ก็ให้ข่อยเบิ่งแต่ว่า บ่นะ กางเกงในมือสองซื้อมาให้มึง เอ้ย กางเกงในก็ซื้อ คือเอามือสอง มื้อนั้นเมียใครดอก จะมาว่าจังซะ จะมาสู้นะ ข่อยอยากเบิ่งนะ มันหัดอ่อนตอนนะเจ้าว่า อีนาย คือสิใหญ่แท้เนาะ จะว่าหัดอ่อนตอน ส่งในข่อยก็จังเอาเบอร์ใหญ่อยู่ ป้าทุกคนเอ้ย มื้อนี้มาเบิ่งบ่าวสุกเพิ่นปิ้งซี้นหมูเนาะ ปิ้ง เบิ่งก็ยับมานะ เอ้ย อีนายฮ้อนปานใด ยับมา ยับมา หอมหุยๆ เนาะ เป็นตาแซ่บเว้ย ก็แซ่บแล้ว ปิ้งถ่าอีนาง ย้อนอีนางก็มา ปิ้งถ่าอีนางบ่หรือปิ้งถ่าข่อย ก็ปิ้งถ่าลูกถ่าเมียแหละ อีนายนี่ ค่ำกลางคืน ข่อยสิเฮ็ดซอย เบิ่งนะ โอ้ ข่อยสิปิ้งซอย เฮ็ดนาเฮ็ดก็เป็นนา อีนายนี่ เบิ่งนะ อย่าไปนะ ปิ้งถ่าเมียเพิ่นทุกคนเอ้ย ปิ้งถ่าอีนางแหละ แม่นปิ้งถ่าข่อยบ่จัก เอ้ย ค่ำกลางคืน มาข่อยสิเฮ็ดซอย เอ้ย อีนายนี่เป็นตาซัง อย่าไปติละ มายืน เบิ่งนะ อีนายนี่ โอ้ย เฮ็ดอีหยังก็หยัดมือหยัดตีน สุกแซ่บเนาะ ก็แซ่บมาแหละ แซ่บทุกคนนั่นแหละ แซ่บทุกคนบ่ ป้าโธ่ ปิ้ง โอ้ย ไว้ให้นางดอก บ่ได้กินดอก อยากลองเด้เนาะ แซ่บคือคนนี่ อยากลองก็กินดอกแหละ อีนายนี่ เอาไปสิ อยากลองเจ้าหั่นนะ อีนาย ว่าเอาแต่สิเว้า โอ้ย สองคน ได้บ่ล่ะ ผัวเมียเจ้าทันมานี่ บ่นา เอ้ย ลองมุมใหม่เด้ แบบอยู่เฮือนครัวนี่ คือสิคักเนาะ อีนายนี่ นี่แหละบ่อยากถ่าย มาถ่ายก็เว้าไปแนวนั้น มายามใดก็เว้าแต่แนวนั้น โอ้ เป็นตาย้านนี่นาย โอ้ พอแล้วเนาะ ใหม่ พอแล้วนา เฮ้ย นางใส่มักเลยนี่ มักบ่ใหม่ๆ จังซี่ แซ่บแล้ว ผัวเฮ็ดกิน โอ้ย คักก็แล้ว อีนางใส่ อีนางแพง ทรงแซ่บเนาะ อีนายนี่ยามเมียบ่อยู่ โอ้ย มาตลอด อีนายนี่ เมียเจ้าไปไส ฮะ โอ้ อันนั้นไปนา เมียเจ้าไปนา ค่ำมื้อแล้วทันมาเนาะ พยายามตอนดอก โอ้ พยายามตอน ยามลีดอก ยามฝนอันนี้ โอ้ ฟ้าลง ถือโคมไป แม่นเป็นนัดผู้บ่าวปะจ๊ะ อีนางบ่เฮ็ดดอก อีนาง แม่นบ่ อีนายนี่ เอ้า ปิ้งให้เมียเจ้ากิน อย่าบอกนะ อย่าบอกพี่นาย อีนายนี่ โอ้ย อาบน้ำอาบในแล้วบ่นี่ บ่ทันอาบนะ จะเป็นคนจังใด อีนายนี่ ทันอาบบ่นี่ ยังดอก จังได๋ไปอาบน้ำเนาะ ข่อยก็ทันละอาบคือกัน น้ำเฮือนซานบ่มีบ่ มาอาบน้ำเฮือนหมู่ อีนายนี่ ข่อยอยากอาบกับเจ้า บ่นา ได้บ่ล่ะ อยากอาบกับอาบบ่นา ฮะ อยากอาบกับอาบบ่นา โอ้ย อย่าบ่นนะ พุ้นนะ ไปนั่งอยู่นอกพุ้นนะ ข่อยอยากเฮ็ดซอยเจ้าเด้ โอ้ย อีนายนี่ ไปใหม่นี่นะ โอ้ อีนายนี่ แซ่บอยู่บ่เด้เนาะ แซ่บเลย ไปใหม่บ่ล่ะ ไปนั่งทากินแล้วนะ อยากกินก็อย่าบ่น มือส้นมือส้นตีนนะ นะทุกคน ไปถามบ่าวสุกอยู่นอกเนาะ ถามเพิ่นปิ้งแล้ว โอ้ เสี่ยวบ่ได้มาบ่นะ มา เพิ่นถ่าอยู่นอก ไปนะ ฮะ ไป ปิ้งไว้เด้อ ข่อยถ่าเจ้าอยู่เด้อ บ่นะ อย่าไปถ่านะ โอ้ย เสี่ยวอีนายนี่ก็มา คักเลย เอาเนาะทุกคน นี่ก็บ่าวสุกเพิ่นก็ย่อพาข้าวมาสู่กินแล้วเนาะ บ่มีแจ่วนะ บ่ได้เฮ็ดแจ่ว มีหลายสิ่งหลายอย่างนี่ ปลาทูเพิ่น ปลาทูแต่เช้าพุ้นแหละ ปิ้งซี้นหมู เมียเจ้าทันมาเนาะ เฮ้ย อีนางมัน โอ้ มันพยายามตอนดอก อีนาง ค่ำมื้อแล้วทันละมาทุกคนเอ้ย วันนี้ข่อยก็มากินข้าวมาฝากท้องนำเพิ่นอีกมื้อมื้อนี้ เมียเพิ่นบ่อยู่หลาย บ่กิน บ่แม่นนี่มื้อดอก อีนายนะ มากินเรื่อยๆ ดอกนำเฮา เอาแม่น่ะ กินกิน ทรงแซ่บเนาะ แซ่บแล้ว เบิ่งสิซิม ต้องซิมนะ กินโลดนะ บ่ โอ้ย แต่แซ่บเนาะ เจ้าควรเพิ่นบ่กินบ่นะ กิน เจ้าบ่แบ่งเมียเจ้าแน่บ่ เอากินมาเบิดนะอันนี้ กินมาเบิดบ่ แซ่บเนาะ อีนายนี่ ยามเช้าก็มากินข้าวนำเฮา ยามแลงก็มากิน ขอกินนำแน่ มื้อเช้าเสี่ยวคือบ่มานะ เพิ่นนอนอยู่อะ เพิ่นนอนตื่นเด้ ข่อยนอนอยู่นี่มื้อเช้า มื้อคืนนี่ บ่เป็นหลักมานอนนำบ่าวสุกเลย โอ้ย มื้อคืนนี่มานอนนำ โอ้ย ละมาดนำเฮา เพิ่น มานอนนำเมียเพิ่นดอก มานอนนำสาวแพร เฮ้ย อีนายนี่จูซี่บ่ให้นอนก็นอน เสี่ยวจะไปใช้น้ำคืนคือบ่เห็นมา เพิ่นนอนเนาะ นี่ ข่อยลักมาผู้เดียว สงสัยแล้ว มื้อคืนนี้เสี่ยวข่อยลอยมาหาบ่ มาหาเพิ่น แต่เพิ่นกำลังสิเข้าด้ายเข้าเข็มกับเมียเพิ่น มื้อคืนนี่ มาเขาจังว่าเพิ่น เพิ่นอยากฮ้ายเด้ ก็อยากฮ้ายแล้ว กำลัง โอ้ กำลังนอนกับเมีย นอนกับดังใจมาเคาะประตู เอ้า อีนายเนี่ย โอ้ ใจกำลัง เพิ่นว่ากำลังสิโกยเข้าหาเมีย อันนี้ โอ้ย บางเช้านี่ก็มา อีนาย ตอนเพลก็มา โอ้ย ยามแลงมากินข้าวนำเฮาอีก เอ้ย มาเมื่อคืนนี้เพิ่นอยู่กับเมียเด้ แต่มาสุดนี้เมียเพิ่นบ่อยู่ อีนางมัน อันนั้นมันไปมะนาว ได้โอกาสข้อยแล้วบาดนี้ ไอ้นาย แสดงว่าเมียเพิ่นฮู้เด้ ก็เลยเปิดโอกาสให้เสี่ยวข้อยบ่จัก ค่ำแล้วเมียก็ยังบ่ให้เมียมาอยู่เนาะ แม่น บ่ได้มาดอก อีนางมันอันนั้น เอ้า ฝนตกที่มันอันนั้น ฝนยังตกอยู่ทุกคนเอ้ย ฝนก็ตกคู่มื้อเนาะ ตกคู่มื้อนางก็ต้องนอนเด้อมื้อนี้เด้อ ฮะ บ่ต้องนอนนะมื้อนี้ฮะ ให้นอนเป็นได้ บ่นา นอน โอ้ พอดีเมียมาเห็น โอ้ เมียฮ้ายโลด สิเป็นได้มื้อคืนนี่เด้ เราเห็นสิฮ้าย เมื่อคืนนี่ก็ อีนางมันอยู่เฮือน เมียเจ้าก็ยังเป็นใจ ขนาดเมียอยู่ก็ยังให้ตากล้องอยู่นำเลย เจ้าคือสิบ่เป็นใจให้ตากล้องแท้เด้ โอ้ ตาย้านนะ อีนายนี่ สิย้านข้อยเฮ็ดหยัง นะ อย่ามาจับแข้งจับขานะ มืออยู่ซื่อๆ ให้เสี่ยวข้อยเบิ่งแหน่ดู มื้อนี้ใส่แล้วบ่กางเกงใน เสี่ยวข้อยซื้อให้ ก็ใช่แหละ โอ้ หันอ่อนๆเลยนะ บ่ เอ้ย แต่อย่า ข้อยขอเบิ่งแหน่เด้อ นะ ใครแต่เมียไปแล้วเบิ่ง กางเกงในข้อยซื้อให้ก็ให้ข้อยเบิ่งแต่ว่า บ่นะ กางเกงในมือสองนี่ซื้อมาให้มึง เอ้ย กางเกงในก็ซื้อ คือมือสอง มือหนึ่งยังใครดอก สมาว่าจังซะ จะมาสู้นะ ข้อยอยากเบิ่งนะ มันหันอ่อนตอนนะเจ้าว่า อีนาย คือสิใหญ่แท้เนาะ เจ้าว่าหันอ่อนตอน ส่งในข้อยก็ยังเอาเบอร์ใหญ่อยู่ กินแม่น่ะ อีนายหนูกิน จังได๋สิกินเบิด แม่เจ้าสิบ่ได้กินนะ จะกินแล้วนะ แซ่บเนาะ เจ้าเฮ็ดนี่เนาะ ก็แซ่บแล้ว กินแซ่บนะ เคยกินแต่ฝีมือเพิ่น แต่บ่เคยลองเพิ่นจักเทื่อ อีนายนี่แหละ สิไปฆ่าอันนี้ อยากพ้อเด้เนาะ อีนายนี่แหละ เมียนเพิ่นได้นี่ได้ ลองจักบาดหน่อยติ เที่ยวมาตลอดก็บ่เคยเปิดใจให้เนาะ แม่น บ่ได้ไปเปิดใจ เป็นตาย้านนายนี่ ไวมือไวตีน จะย้านข้อย เป็นตาย้านดอก อีนายนี่เป็นตาย้าน เป็นตาย้านบ่ได้เนาะ แต่มาคู่มื้อคู่มื้อ ไปจักลาย เปิดโอกาสให้จักหน่อยก็ยังดี เมียเจ้าก็บ่ทันได้มานี่ ค่ำมื้อละ ว่าจะนอน เข้านอนแล้วเหรอ สิเข้านอนละ เมื่อไรสองเสี่ยวเจ้า ไปใส่นอนนะ ให้เสี่ยวข้อยนอนนำแหน่มื้อนี้น่ะ ได้บ่ล่ะ กินข้าวกินน้ำนะ พาเมือนะ มื้อนี้ข้อยสิบ่อยู่เฮือน เสี่ยวข้อยอยู่คนเดียว ให้เสี่ยวข้อยอยู่นำแหน่ เจ้าข้อยอยู่คนเดียว อยากอยู่ก็อยู่นะ ส่วนนะเฮาอะ นี่ พอกินอันนั้นพาเมือนะ ปิดกล้องนะ กินบ่ ข้อยสิป้อน อีนายมาตั้งแต่ก็ โอ้ย ตั้งแต่กล้อง ถ่ายแต่คลิป เอ้า บ่นาปกปานา ข้อยสิป้อนเจ้า เจ้าบ่อยากบ่ เอาหมู่บ่มักกับซูซี่ อีนายจักเป็นคนจังใด ปิดหน้าหน้ากล้องหั้นนะ เอ้ย เฮ็ดหยังก็บ่เป็นเฮ็ด บ่เป็นส่วนตัว อีนายนี่ ถ้าข้อยปิดกล้องแล้วเจ้าสิให้ข้อยบ่ ฮะ ปิดหน้าหน้ากินข้าวนะ เอ้ย มานั่งรวมกันสินะ ปิดหน้า มาก็ โอ้ บ่จัก เอ้ย หลบกล้องหลบหยังก็บ่เป็น สิหลีก สิหลบสิหลีก เอ้ย สิหลีกไปไส ถ้าอยากให้เสี่ยวข้อยปิดกล้องไว้ มื้อนี้ต้องให้เสี่ยวข้อยนอนนำ ปิดแล้วนะ นะ ได้บ่ล่ะ ปิดนะ โอ้ รำคาญอีนายนี่ เอ้ย มาตั้งแต่กล้องไปเบิ่ง ถ่ายเอา ถ่ายเอา สิให้ข้อยบ่ล่ะ คันข้อย ให้ขนาดให้ข้อย หน้าปิดหน้า ฮะ โอ้ย นายนี่ ทุกคน บ่าวสุกเพิ่นให้ปิดกล้อง เพิ่นว่าสิให้ข้อย มื้อนี้ทรงคือเลยเด้ บ่าวสุกเพิ่นมีใจ ปิดหน้าน่ะ โอ้ เมียเพิ่นก็บ่ทันละมาจังซี่ เพิ่นว่ามื้อนี้บอกให้เมียไป เฮ็ดอิหยังก็ถ่าย เฮ็ดอิหยังก็ถ่าย อีนายนี่ ปิดหน้าน่ะ เอาเนาะทุกคน เฮาสิปิดกล้องก่อน บัดนี้สิกินข้าว หลังจากกินข้าวแล้วก็สิกินบ่าวสุกบัดนี้เนาะ มีแต่ว่าพ้อกันคลิปหน้าเด้อทุกคน บ๊ายบาย